నీకిందాను నట్టు కూడా కాగుదా గుదా ये जानती అంతే ఉండంటున్నా కదప్ప ఎదురమ్మా చూడు ఒకసారి పామ కను ఇదే నా ఊరు మొత్తము మేకపోతుంది ఊరి మొత్తం మిగిలిపోద్ది కదా మళ్ళా బాయింట్ రోజులు చెప్తుందమ్మా 2-3 రోజులు చెప్పవాలి లేదంటే మిగిలిపోద్దు ఒట్టిగా వేసేస్తాం ఇది అదనుకో అదోళ్ళకి ఇస్తాం అది అది మిగిలిపోతుంది అటు అది alors capo ni sakit dalam ni pole jaate ఏంటి కొడతానుగా బ్రదర్ బెరీ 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 నానే చెప్పు వస్తున్నాను ఓ హలో తుప్పలేకపోతున్నాను బాజా యూట్యూబ్ చడదవా అవతే अपनालो कौन सा टंकाया